హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీహర్ష కుకింగ్ ఛానల్. నేను మీ సరిత. ఈరోజు నేను మీ అందరి కోసం బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్ రివ్యూ అండ్ డెమో చూపిస్తున్నాను. నాది కుకింగ్ ఛానల్ కదండి. కుకింగ్ ఛానల్కి చాలా యూజ్ అవుతుందని నేను ఈ మధ్యలోనే రీసెంట్గా బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్ తీసుకున్నాను. చాలా బాగుంది దీని వర్కింగ్ అనేది. మరి ఈ వెట్ గ్రైండర్తో నేను రోటి పచ్చడి టేస్టీగా ఎలా చేయాలో ఆ వీడియోను డెమో రూపంలో చూపిస్తున్నాను. కాబట్టి వీడియో స్కిప్ చేయకుండా కంప్లీట్గా చూసేయండి. చూసారు కదా, బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్ ఇలా ఉంటుంది. ఇది 2 లీటర్స్ దండి. 2 kgs వరకు 2 లీటర్స్ వరకు మనము దీంట్లో గ్రైండ్ చేసుకోవచ్చు. దీని లుక్ అనేది మనకి ఇలా ఉంటుంది. ఇది స్టీల్ బౌల్ ఇలా ఉంటుంది. ఇప్పుడు దివాళీ ఆఫర్ కదండి. దివాళీ ఆఫర్లో ఈ వెట్ గ్రైండర్ అనేది నేను అమెజాన్లో తీసుకున్నాను. చాలా అఫోర్డబుల్ ప్రైస్లో చాలా బాగుంది. బటర్ఫ్లై కంపెనీ కదా, బాగుంటుంది బటర్ఫ్లై కంపెనీ. అయితే నేను తీసుకున్న వెంటనే దీంట్లో నేను దోశ పిండి, ఇడ్లీ పిండి కూడా చేశాను. ఇడ్లీలు అయితే చాలా సాఫ్ట్గా సూపర్గా వచ్చాయండి. దోశలు కూడా సూపర్గా వచ్చాయి. దోశ కంటే నాకైతే ఇడ్లీలు అయితే చాలా మంచిగా వచ్చాయి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే వెంటనే బటర్ఫ్లై వెట్ గ్రైండర్ తీసుకోండి. చాలా బాగుంది. వర్కింగ్ అనేది సూపర్గా ఉందండి. ఎంతైనా మిక్సీకి గ్రైండర్కి డిఫరెన్స్ అనేది ఖచ్చితంగా ఉంటుందని ఇది వాడిన తర్వాతనే నాకు తెలిసింది. ఇలా స్టీల్ పాత్రను నెమ్మదిగా దానిపైన పెట్టేసేయాలి. తర్వాత ఈ 2 రాళ్ళు ఉన్న దానిని మధ్యలో కరెక్ట్గా ఫిట్ చేయాలండి. మనం అది దానిపైన పెట్టగానే అది ఫిక్స్ అయిపోతుంది. ఇది పైన వచ్చేది లాక్ సిస్టమ్. ఇది ఎంత టైట్గా తిప్పితే అంత లాక్ అనేది పర్ఫెక్ట్గా పడుతుంది. తర్వాత నేను వేయించిన పచ్చిమిర్చి, జీలకర్రను ఇందులో వేస్తున్నాను. టమాటా పచ్చడి ప్రిపరేషన్కు నేను పచ్చిమిర్చిని ఒక 1/2 kg వరకు ఆయిల్లో ఫ్రై చేసి జీలకర్ర వేసి ఒక 2 చెంచాల వరకు కలుపు వేసి మిక్సీ పడుతున్నాను. గ్రైండ్ చేస్తున్నాను. ఇది ఆన్ సిస్టమ్ అండి. బటన్ ఆన్ చేయగానే ఇలా తిరుగుతుంది ఇది. తర్వాత మనం పైన లాక్ చేసిన తర్వాత వెంటనే క్యాప్ పెట్టేసేయాలి, లేదంటే పైన చిత్తుతుందండి. కాబట్టి వెంటనే క్యాప్ పెట్టేసేయండి. చూసారు కదా, ఇలా బరకగా ఉంటుంది. ఎందుకంటే క్వాంటిటీ చాలా తక్కువగా వేసాం కాబట్టి బరకగా అయింది. ఇంకా కొంచెం గ్రైండ్ చేస్తే ఇంకా స్మూత్గా అవుతుంది. తర్వాత ఉడికించిన టమాటాలు అండి. నేను ఒక 5-6 టేబుల్ స్పూన్ల ఆయిల్లో ఒక అర కేజీ వరకు టమాటాలు ఉడికించాను. ఒక 10 నిమిషాల పాటు ఉడికించుకున్న టమాటాలను కూడా ఇందులో వేసి ఇప్పుడు మళ్ళీ ఆన్ బటన్ నొక్కాను. చూడండి, ఒకసారి నేను లిడ్ తీసేసి చూపిస్తున్నాను. కొంచెం దూరంగా ఉండాలి, ఎందుకంటే కళ్ళలోకి కారం పడుతుంది. జస్ట్ ఒక 5 to 8 మినిట్స్లో ఈ పచ్చడి అనేది మెత్తగా పేస్ట్ లాగా అయ్యిందండి. మీకు ఇంకా పేస్ట్ లాగా కావాలంటే మరొక 5 నిమిషాల పాటు మనం ఆన్ చేసుకోవచ్చు. చూడండి, నేను స్లో మోషన్లో చూపిస్తున్నాను, క్లియర్గా అర్థమవుతుందని. చాలా పర్ఫెక్ట్గా వచ్చిందండి. రోటి పచ్చడి మనకి ఎలా ఉంటుందో మనము రోడ్లో వేసి అయితే రుబ్బలేం కదా, దానికి కష్టం అవుతుంది. కాబట్టి ఇలా మనం వెట్ గ్రైండర్లో చేసుకుంటే రోటి పచ్చడి ఎంత టేస్టీగా వస్తుందో రోట్లో రుబ్బుకుంటే అదే టేస్ట్ తోటి మనం ఇలా వెట్ గ్రైండర్లో చేసుకోవచ్చు. ఇలా మెత్తగా అయిన తర్వాత డిష్ అవుట్ చేసేసుకోవాలి. ఇప్పుడు నేను డిష్ అవుట్ చేసేసిన తర్వాత దానికి తాలింపు పెడుతున్నాను. స్టవ్ ఆన్ చేసి ఒక 5-6 టేబుల్ స్పూన్ల వరకు ఆయిల్ వేసుకొని ఒక 1/2 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ వరకు జీలకర్ర వేసుకోండి. ఒక 3-4 ఎండుమిర్చి కట్ చేసి వేసుకోండి. కొన్ని కర్రీ లీవ్స్ వేసేసుకోవాలి. తర్వాత 1 లేదా 2 చెంచాల వరకు అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. ఇది పచ్చివాసన పోయే వరకు ఇలా 1 నిమిషం పాటు ఫ్రై చేసుకొని ఒక 1/2 టీ స్పూన్ వరకు పసుపు వేసేసుకొని కొద్దిగా కొత్తిమీరని కూడా వేసుకోండి. ఈ టమాటా పచ్చడి చాలా బాగుంటుంది. ఇంతకుముందే మన ఛానల్లో షేర్ చేశాను కూడా. ఎవరైనా చూడకపోతే డిస్క్రిప్షన్లో వీలైతే లింక్ ఇస్తాను. ఇలా తాలింపు అనేది వేడివేడిగా ఉన్నప్పుడే మనము వెట్ గ్రైండర్ నుంచి డిష్ అవుట్ చేసిన టమాటా పచ్చడిలోని ఈ తాలింపు అంతా చక్కగా కలిసే విధంగా కలిపేసుకోవాలి. చూసారు కదా, మన రోటి పచ్చడి టమాటా పచ్చడి రెడీ అయిపోయిందండి. మామూలుగా మిక్సీలో పట్టిన టమాటా పచ్చడికి ఈ వెట్ గ్రైండర్లో పట్టిన టమాటా పచ్చడికి చాలా టేస్ట్లో డిఫరెన్స్ ఉంది. మనం మామూలుగా రోట్లలో వేసుకొని రుబ్బుకుంటాం చూడండి, ఆ పచ్చడి ఎంతో టేస్ట్గా ఉంటుంది కదా. సేమ్ అదే మాదిరిగా మనము వెట్ గ్రైండర్లో కూడా ఇలా ఈజీగా రోటి పచ్చడి చేసుకోవచ్చు. నాకైతే చాలా నచ్చింది వెట్ గ్రైండర్ అనేది. బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్లో చేసిన టమాటా రోటి పచ్చడి చాలా బాగుంది. ఇడ్లీకి, దోశకి సూపర్గా ఉంటుంది.
మీరు ఒక్కసారి మీ ఇంట్లో వెట్ గ్రైండర్ ఉంటే టమాటా పచ్చడి చేసి చూడండి, చాలా నచ్చుతుంది. అంతేకాదండి, నాకైతే బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్ చాలా నచ్చింది. వర్కింగ్ అయితే సూపర్గా ఉంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్ తీసుకోండి, బాగుంది. ఓకే ఫ్రెండ్స్, మరొక మంచి వీడియోతో కానీ మరొక మంచి రెసిపీతో నెక్స్ట్ వీడియోలో కలుద్దాము. ఓకే ఫ్రెండ్స్, ఒకవేళ బటర్ఫ్లై స్మార్ట్ వెట్ గ్రైండర్ లింక్ కావాలనుకుంటే నాకు కమెంట్లో షేర్ చేయండి, నేను షేర్ చేస్తాను. నా వీడియో కనుక నచ్చితే వెంటనే లైక్ చేసి పక్కనే ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకోండి. ఇప్పటి వరకు నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.